सर्वजनं मे वशमानय स्वाहा। నమస్కారం అండి, నా పేరు నాగమణి. నాకు తెలిసినవి నేను ఇప్పుడు చెప్పబోయేది 108 సంఖ్య గురించి. ఈ 108 సంఖ్యని అష్టోత్తర శత సంఖ్య అంటారు. ఈ అష్టోత్తర శత సంఖ్యకి ఎందుకు ఇంత ప్రాముఖ్యత ఉంది, ప్రాధాన్యత ఉంది, దాని గురించి ఇప్పుడు మాట్లాడబోతున్నాను. అయితే ఇంగ్లీష్లో 108, 108 అంటారు. 108 అనగానే ఫస్ట్ మనకి గుర్తొచ్చేది ఆపత్కాల వాహనం, అదేనండి అంబులెన్స్. ఈ అంబులెన్స్కి 108 అని ఎందుకు పెట్టారండి? 31లో 39లో ఏదో నెంబర్ పెట్టవచ్చు కదా, మరి ఎందుకు దీనికి ఇంత ప్రాధాన్యత ఇచ్చారు చూద్దాం. వేదాల్లోకి వెళ్తే భూమి నుంచి చంద్రుడికి మధ్య ఉన్న దూరాన్ని, చంద్రుడి వ్యాసాన్ని 108 రెట్లు చేసి ఆ వచ్చిన సంఖ్యని లెక్క కట్టారు. భూమి నుంచి చంద్రుడికి మధ్య దూరాన్ని. అలాగే భూమి నుంచి సూర్యుడికి కూడా భూమి వ్యాసాన్ని 108 రెట్లు చేసి దాని నుంచి వచ్చిన సంఖ్యని సూర్యుడి నుంచి భూమికి లెక్క కట్టి అప్పుడు వేదాల్లో రాసి పెట్టారు. ఇప్పుడు నాసా వచ్చింది, చాలా ప్రయోగాలు చేసి చెప్పారు. అయితే ఇప్పుడు చేసిన దానికి అప్పట్లో ఎప్పుడో చేసిన దానికి చాలా తక్కువ తారతమ్యం, వ్యత్యాసం అన్నమాట. చాలా తక్కువ వ్యత్యాసం అన్నమాట. ఇంత వ్యత్యాసంలోనే చాలా తక్కువ వ్యత్యాసం మనం మునులు ఋషులు అప్పట్లోనే లెక్కలు కట్టి చెప్పారండి. అలాగే ఉపనిషత్తులు 108, భరతనాట్యంలో మొత్తం భంగిమలు 108, ఆయుర్వేద ప్రకారం మానవ శరీరంలోని మర్మస్థానాలు 108. ఇలా చెప్పుకుంటూ పోతే చాలా ఉన్నాయండి. మనలో అందరం ఏదో ఒక దేవుణ్ణి తెల్లవారు లేస్తే ఏదో ఒకటి పూజ చేస్తుంటాం కదా, ఎవరికి నచ్చిన దేవుళ్ళు ఉంటాయి. కానీ ఇంతమంది దేవుళ్ళకి కూడా 108 నామాలు, అదేనండి అష్టోత్తరంతో పూజ చేస్తాం కదా. మరి జపమాలలోని ఉండే పూసల సంఖ్య 108. ఇలా చెప్పుకుంటూ పోతే హిందూ మతంలోనే కాదండి, జైన మతం, బౌద్ధ మతం, సిక్కులు, వీళ్ళందరికీ కూడా ఈ సంఖ్య ఉన్న ప్రాధాన్యత, పవిత్రత వాళ్ళకు ఉంది. జపాన్లోనండి ప్రతి సంవత్సరం కొత్త సంవత్సరానికి ముందర కొన్ని దేవాలయాల్లో 108 సార్లు గంట కొడుతుంటారండి. మరి ఖగోళ శాస్త్రం ప్రకారం 27 నక్షత్రాలు ఉన్నాయి. 27 నక్షత్రాలకి ఒక్కో నక్షత్రానికి 4 పాదాలు. 27 × 4 108. 12 రాసులు, 12 రాసులు 9 గ్రహాలు. 9 × 12 108. లెక్కల్లో చూసుకున్నానంటే 1 × 2² × 3³ 108. అది కూడా చాలా చక్కగా ఉంటాయండి. ఈ లెక్కల్లో కూడా ఈ నంబర్ని గురించి మనం ప్రయోగాలు చేస్తే చాలా బాగుంటుంది. ఇలాగే శైవ మతంలో లింగాయతులు 108. వైష్ణవ మతంలోని వాళ్ళు 108 దివ్య దేశాలు ఉన్నాయని నమ్ముతూ ఉంటారండి. ఇలా చెప్పుకుంటూ పోతే చాలా ఉన్నాయి. బుద్ధుడు గురించి వద్దాం. ఈ బుద్ధుడు అనగానే మనకు చిత్రపటం గుర్తొస్తుందండి. చక్కగా ధ్యాన ముద్రలో ఉన్న బుద్ధుడు మనకి కళ్ళ ముందు అనిపిస్తుంది కదా. ఈ బుద్ధుడు ఇలా ధ్యాన ముద్రలో ఉన్నప్పుడు ఆయన జుట్టు ఇంకా సూక్ష్మంగా వెళ్తే కనుక ఆయన జుట్టు మీద రౌండ్గా అంటే గుండ్రంగా గీతలు కనపడుతుంటాయి కదండి, అది జుట్టు కాదండి. ఈ నత్తలు అంటే ఏవైతే స్నేహిల్స్ ఉన్నాయో, బుద్ధుడు ధ్యానంలో ఉండగా ప్రకృతి అంటే సూర్యరశ్మి మనకి వర్షం నుంచి కాపాడడానికి ఈ స్నేహిల్స్ అన్నీ వెళ్ళి ఈ జుట్టు మొత్తం కప్పేశాయండి. ఈ జుట్టు కప్పేగా అప్పుడు ఆ సన్ నుంచి ప్రొటెక్షన్ కలిగించాలని ఈ నత్తలన్నీ వెళ్ళి చేశాయండి. అవి ఎన్నండి? 108. అయితే మనకి రాముడు ఉడత కథ తెలుసు కానీ ఈ బుద్ధుడు స్నేహితులు తెలియదు కదా అండి. ఇలా ఎన్నో రకాలు ఉన్నాయండి. అంత మంచి పవిత్రమైన సంఖ్య కనుక దీనిని మన వాళ్ళు ఆ ఆపత్కాల వాహనం అంటే అంబులెన్స్కి పెట్టారండి. అయితే ఈ అంబులెన్స్లోని ప్రయాణించే వాళ్ళు చాలా ప్రమాదకరమైన స్థితిలో, ప్రాణాపాయ స్థితిలో రోగులు, జబ్బుపడ్డవారు వీళ్ళందరూ వెళ్తారు కదండి. క్షేమంగా ఇంటికి తిరిగి రావాలని మన పెద్దవాళ్ళు కానీ ఏదన్నా ఈ సంఖ్యకుండే ప్రాముఖ్యతను చూసుకొని దీనికి పెట్టుకున్నారు. అంతేనండి. ఇంకా ఇలాంటి వీడియోల కోసం మీకు ఎన్నో విషయాలు, ఎన్నో రకాల వీడియోల గురించి లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి అండ్ కామెంట్ చేయండి. నమస్కారం.